హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మి సింధు. నేను మీ లక్ష్మి. ఈరోజు వీడియోలో ఇంట్లోని బేబీ విక్స్ని ఎలా తయారు చేసుకోవచ్చో చూపించబోతున్నాను. బయట మనము బేబీ విక్స్ కొనుక్కుంటూ ఉంటాం కదా, సేమ్ అదే విధంగా మనము ఇంట్లోనే చాలా ఈజీగా చాలా తక్కువ ఇంగ్రీడియంట్స్తో చాలా సింపుల్గా బేబీ విక్స్ని రెడీ చేసుకోవచ్చు. బయట కొనుక్కునే విక్స్ కంటే కూడా ఇది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. సేమ్ అదే ఫ్లేవర్ వస్తుంది అనమాట. మనం బయట కొనుక్కుంటాం కదా విక్స్ని, బేబీ విక్స్ని, సేమ్ అదే ఫ్లేవర్తో వస్తుంది. సేమ్ అలాగే చాలా ఎఫెక్టివ్గా కూడా పనిచేస్తుంది. ఎప్పుడైనా పిల్లలకి జ్వరం కానీ జలుబు కానీ వచ్చినప్పుడు ఈ విక్స్ని అప్లై చేసి చూడండి, చాలా త్వరగా తగ్గుతుందనమాట. వీటిని తయారు చేసుకోవడానికి ఎక్కువగా మనం శ్రమ పడాల్సిన అవసరం లేదు. చాలా తక్కువ ఇంగ్రీడియంట్స్తోనే సులువుగా చేసుకోవచ్చు అనమాట. అయితే ఈ హోమ్ మేడ్ బేబీ విక్స్ని ఎలా తయారు చేసుకోవాలి ఇప్పుడు వీడియో మొత్తం కూడా స్కిప్ చేయకుండా చూడండి. బేబీ విక్స్ని తయారు చేసుకోవడానికి ముందుగా స్టవ్ వెలిగించుకొని సిమ్లో పెట్టుకోవాలి. తర్వాత ఒక గిన్నెని పెట్టుకొని అందులో 4 టేబుల్ స్పూన్స్ వరకు నెయ్యిని వేసుకోవాలి. నేను ఇక్కడ ఎల్లో కలర్లో ఉండే నెయ్యిని వేశాను. మీరు ఏ కలర్లో ఉన్న నెయ్యిని వేసుకుంటే విక్స్ కూడా అదే కలర్లో వస్తుందన్నమాట. వైట్గా ఉండే నెయ్యిని వేసుకుంటే విక్స్ కూడా వైట్గా వస్తుంది. ఎల్లో కలర్లో ఉండే నెయ్యిని వేసుకుంటే ఎల్లోగా వస్తుంది. అయితే 4 టేబుల్ స్పూన్స్ వరకు నెయ్యిని వేసుకున్న తర్వాత మంటని లో ఫ్లేమ్లోనే పెట్టుకొని ఈ నెయ్యిని బాగా కరగనివ్వాలి. అంటే బాగా మరగనవసరం లేదు, వేడైతే సరిపోతుందన్నమాట. ఈ నెయ్యిని ఈ విధంగా కలుపుకుంటూ వేడయ్యేటట్టుగా చేసుకోవాలి. ఈ ప్రాసెస్ని మనము లో ఫ్లేమ్లోనే చేసుకోవాలి. హై ఫ్లేమ్లో పెడితే వెంటనే మాడిపోతుందన్నమాట. అలా చేసుకోకుండా లో ఫ్లేమ్లోనే ఈ నెయ్యిని కరిగించుకోవాలి. ఇలా మనము నెయ్యిని బాగా వేడిగా చేసుకున్న తర్వాత ఇందులో కర్పూరం బిళ్ళల్ని వేసుకోవాలి. కర్పూరం అనేది మనము కరెక్ట్ కొలతలతో వేసుకోవాలి. ఎక్కువ కర్పూరం వేసామనుకోండి పిల్లలకి ఎక్కువగా తుమ్ములు వచ్చేస్తాయి అన్నమాట. అందుకని 4 టేబుల్ స్పూన్స్ నెయ్యికి 4 కర్పూరం బిళ్ళలు వేసుకుంటే సరిపోతుంది. నేను ఇక్కడ చూపిస్తున్న సైజులో ఈ సైజులో ఉండే కర్పూరం బిళ్ళలు 4 కర్పూరం బిళ్ళలు అయితే సరిపోతాయి. ఎక్కువగా వేసుకోకండి. ఎక్కువగా వేస్తే మాత్రం ఎక్కువగా తుమ్ములు అనేవి వచ్చేస్తాయి అన్నమాట. కర్పూరం బిళ్ళలు వేసుకునేటప్పుడు మనం మంటని ఆఫ్ చేసేయాలి. అంటే స్టవ్ని ఆఫ్ చేసేసి కర్పూరం బిళ్ళల్ని ఇలా చేతితో మెదుపుకుంటూ వేసుకోవాలి. అలా వేసుకుంటే మనకి నెయ్యిలో చక్కగా ఈ కర్పూరం బిళ్ళలు అనేవి కరిగిపోతాయి అన్నమాట. మీరు మంటని ఆఫ్ చేయకుండా కర్పూరాన్ని వేస్తే పైకి మంట వచ్చేసి చెయ్యి కాలిపోతుంది. ఈ విధంగా కర్పూరం వేసిన తర్వాత మనకి మంచి ఫ్లేవర్ అనేది బయటకు వస్తుంది. చూస్తున్నారు కదా, మంచి పొగ అనేది వస్తుంది. ఈ పొగ ఇలా వచ్చినప్పుడు మనము దీనిపైన మూత పెట్టేసుకోవాలి. మూత పెట్టుకొని అందులో నుంచి ఈ పొగ అనేది బయటికి రాకుండా అందులోనే ఉండిపోయేటట్టుగా మూతను పెట్టేసుకోవాలి. అప్పుడే మనం వేసుకున్న కర్పూరం ఆ స్మెల్ అంతా కూడా లోపల ఉండే నెయ్యికి బాగా పడుతుందన్నమాట. ఇలా మూత పెట్టుకున్న తర్వాత ఈ కర్పూరం ఈ నెయ్యి అంతా కూడా చల్లగా అయ్యేటట్టుగా అలా పెట్టేసుకోవాలి. పూర్తిగా చల్లగా అయిన తర్వాత దీనిపైన ఉన్న మూతను తీసేసి ఒక గాజు సీసాలో కానీ లేదంటే ప్లాస్టిక్ డబ్బాలో కానీ వేసేసుకోవాలి. ఎందులో అయితే మనము విక్స్ని స్టోర్ చేసుకోవాలి అనుకుంటామో అందులో ఈ నెయ్యిని వేసుకోవాలన్నమాట. వేసుకున్న తర్వాత మూత పెట్టేసి పక్కన పెట్టేసుకోవాలి. ఒక 10 నిమిషాలు పక్కన పెట్టేసామంటే మనకి విక్స్ అనేది రెడీ అయిపోతుంది. దీనిని ఫ్రిడ్జ్లో కానీ ఇంకెందులో కానీ పెట్టుకునే అవసరం లేదు. ఇలా మూత పెట్టేసి 10 నిమిషాలు పక్కన పెడితే సరిపోతుంది అనమాట. విక్స్ అనేది మనకి పర్ఫెక్ట్గా రెడీ అయిపోతుంది. నేను ముందుగా చెప్పినట్లుగా ఎల్లో కలర్లో ఉండే నెయ్యిని తీసుకుంటే విక్స్ కూడా ఎల్లో కలర్లోనే వస్తుంది. వైట్గా ఉండే నెయ్యిని తీసుకుంటే విక్స్ కూడా వైట్గా వస్తుందన్నమాట. చూసారు కదా, విక్స్ అనేది మనకి రెడీ అయిపోతుంది. బయట మనము కొనుక్కునే విక్స్ ఎలా అయితే ఉంటుందో, ఎలాంటి ఫ్లేవర్ అయితే వస్తుందో ఇది కూడా సేమ్ అదే ఫ్లేవర్ వస్తుంది. అలాగే చక్కగా పనిచేస్తుంది కూడా. ఇప్పుడు మనము బయట కొనుక్కునే విక్స్ లాగా సేమ్ ఉంది కదా, ఈ విక్స్ని మనము ఎక్కడైనా స్టోర్ చేసుకోవచ్చు. ఫ్రిడ్జ్లో పెట్టుకోని అవసరం లేదు, బయట కూడా స్టోర్ చేసుకోవచ్చు. మనము బేబీ విక్స్ని తెచ్చుకొని పిల్లలకి జలుబు దగ్గు జ్వరం ఉన్నప్పుడు ఎలాగైతే అప్లై చేస్తామో ఈ విక్స్ని కూడా అలాగే అప్లై చేసుకోవాలన్నమాట. పిల్లలకి జలుబు ఉన్నప్పుడు ఈ విధంగా ఛాతి పైన, అలాగే వెనకాల వీపు పైన, అలాగే తలకి ముక్కుకి ఇవన్నిటికి కూడా అప్లై చేసుకోవచ్చు. మంట ఏమీ రాదు, అలాగే మంచిగా పనిచేస్తుంది కూడా. విక్స్ మనకి ఎలాగైతే పనిచేస్తుందో ఇది కూడా అలాగే పనిచేస్తుంది. సేమ్ అదే విధంగా యూస్ చేసుకోవచ్చు. పిల్లలకే కాదు మనకు కూడా, అంటే పెద్దవారు కూడా ఈ విక్స్ని అప్లై చేసుకోవచ్చు. జలుబు దగ్గు అనేది తొందరగా తగ్గుతుందన్నమాట. మీరు కూడా తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఈ విక్స్ ఎలా పనిచేస్తుందో నాకు కింద కమెంట్ సెక్షన్లో అయితే షేర్ చేసేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. ఇలాంటి మరిన్ని మంచి వీడియోస్ కోసం లక్ష్మి సింధు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.